哈利路亞。Sorakan haleluya, sorakan haleluya. Hanya kepada Engkau layak kupuja. 𠊎愛食酒傍雞腿，一杯過一杯。要怎麼能夠，怎麼能夠埋在教會啊？食酒傍雞腿。Aku bersorak-sorai kepada-Mu, Tuhan. Hanya kepada Engkau layak kupuja. Aku bersorak-sorai kepada-Mu, Tuhan. Hanya kepada Engkau layak kupuja. 變硬忒哦，變雪窟變忒啊。Dialah Tuhan Yesusku, Dialah Maha Pengasihku, Dialah Sang Penyelamat dunia. Dialah Tuhan Yesusku. 像有啥星期langsung仰搣愛食哇？這把有兜會漚忒个，用个濛濛个酒啊。Sebab該會做麼食juga sih。這把愛搣淨啊。這个堆間佢有个每堆酒啊，你搣淨个嘛。有人佢間堆間langsung仰般，這个酒啊，該block開來，該搣淨个。Dialah Tuhan Yesusku, Dialah Maha Pengasihku, Dialah Penyelamat dunia.這哪片有較好食哇？ Dialah, dialah, dialah. 哎，aduh, aduh. 哎，煎麼个粉啊，麼个粉啊？哎， 該麼个三支褲就好。 三支褲。咩，來撈撈一煎啊。哦。無講。 Beli apa? 哦。 Beli apa? 哦。哦，恁樣形。Tepung sajiku，哦，sajiku咯，sajiku。Dia Yesus, Tuhan Yesusku, dialah. Dialah Sang Penyelamat dunia. 恁大風个哇！恁大風个哇！阿伯毋閒，阿伯愛搣這搣菜啊！阿伯毋閒，阿伯搣菜啊！哎呀！Dialah Tuhan Yesusku, dialah. Dialah Sang Penyelamat dunia. Dialah Sang Penyelamat dunia. 你兜食个雞皮哦，雞皮係好食个。你enggak bosan makan無得攏。但bosan食个人叫死哦啊。用搣東西用來切切个最尾食个。Dia Tuhan Yesus kami, Dia Tuhan kami. Dialah Sang Penyelamat dunia. Dialah Tuhan kami, Dialah. 你看啊，這个無生食東西，人就愛死哦啊，都曉食哦啊。Masa食東西會無生？都無生食東西，人話知佢都窮哦。做麼你食到毋會做麼个，就扮𠊎話無麼个感个嘛。你還無該油啊？𠊎無biasa食个樣啊。像有兜人講，有兜人佢langsung用煎，𠊎話毋敢，𠊎毋會。恁膩氣啊，你知恁膩氣啊，恁味啊。Dia Yesus Tuhan kami, Dialah Yesus Tuhan. Dialah Sang Penyelamat dunia. 你無看該人樣話，該人家搣菜樣盡大盡大搣，𠊎毋會食。𠊎毋會食呀，𠊎看𠊎都毋會看。無𠊎食，𠊎看都還毋會看。該人biasa樣盡大搣樣啦。𠊎滿20年啊，𠊎吂食過𠊎叔妹个菜啊，久煮，係𠊎倈biasa食。Apalagi佢乜都無食，𠊎還毋會食到。𠊎只食个東西樣形啊，𠊎只食，𠊎就全無食，你知無？佢搣个東西。Dia Yesus Tuhan kami, Dialah Yesus. Dialah Sang Penyelamat dunia. 所以人買冰个該堆个毋會食哇。𠊎看該咧佢無派哇，佢毋會有吧，佢無派哇。𠊎就有隻鴨尾樣啊，有隻鴨尾恁無食啊。佢啥个毋知，佢啥个食毋出，搞𠊎个食出。喂。Bentar ya, saya mau masak dulu ya. Oh, alah. Simpan ya situ. Kamu lagi ibadah kah? Enggak sih. Oh. Bentar lah. Apanya? Iya, iya, iya. Nhìn lắm một vịt. Dia Yesus Tuhan kami yang Dialah Sang Penyelamat dunia. Nanti kau tumis anak itu ya. Mai. Brokoli, brokoli. Oh. 好嘢，來食咯。Dia Yesus Tuhan kami, dialah Tuhan, dialah. Sang Penyelamat dunia. 都買拉哥吧，恁久無live哦，吼，kawan吼。恁久無live，會心焦个了啊。Dia Yesus Tuhan kami, dialah Yesus kami, dialah Sang Penyelamat dunia. Pagi, pagi, pagi仔。𠊎搣雞腿食啊。阿伯搣菜，阿伯。阿伯个搣菜，ada。啊，你食有个，有電油个。啊，你電油有，solar有無啊？做電油有啊，係恁苦了，恁苦來了，你好。這油，這油啊，你有啊，佢運作站啊，自家你油啊，macet咯。Solar油juga難尋哩啊。Mungkin該電油該兩下會無咯。啊，這毋係雞頭，這雞筋啊，啊，這把毋係雞頭个筋啊，𠊎搣个牛个堆油啊。啊，老婆食啊，樣啊。𠊎老婆樣佢食，問佢食，菜果个。這毋係菜果，石个，含咯。欸，這啊。 Apa dah? Kau ni mau dicubit pantat kau ni, wah. Nakal kau ni, ah.你阿爸歡喜个有啊？你買毋到一liter啦，你啊？做做13个有啦，你啊變買毋到啦。貴哦，你啊，欸。係啊。佢話做事，這个老婆還做事，這个𠊎無做事。自家乜食咯，乜毋去食咯，叫佢食雞腿啊，雞腿煎麵粉啊，乜分佢食咯，係毋係？公婆个東西，𠊎就毋會去該个biasa个，仰搣个，搣分佢食樣。該時間煮分佢一兩輪啊，該佢煮分自家講千千萬萬輪哦，講幾十年煮來哦哈。毋會去該哪，仰搣哪。該叫草包菜花了啊，草包菜花。這油苦先難个，無搞个，愛去無fit啊都難哦。Takut ditendang sama Rita，係哇？阿伯分你經驗，過兩班搣你了啊。這酸結啊。你仰搣東西，搣東西仰來來跌跌，𠊎毋會食。𠊎毋會食个東西無你。像𠊎老婆搣个biasa無食啊。像佢搣个啊。佢無愛个隊友啊。个隊友佢無愛到無食。香香啊。 Nanti kurang habis. 係無？無油。Hanya padamu Tuhan. 黃薑粉莫亂倒落去。落點味精，來滷下佢啊！阿爸教你煮菜，無切啲食。無切啲食啊了啊！無摎大王爺樣啊，切啲淨食个啊！愛煮啊，愛曉煮了啊！這下自家尋到一滴麵粉來，啊，洗到搣嚟洗淨來啊！這買東西切啲食个啊，一包麵啊，還無本事煮啊！一盤飯啊，都還無本事裝一兩，恁好樣做人。這差一半个魚啦，還剩下啦。這擺來豬肉啦，這倒个豬肉啊，倒个，無食咯。無用東西無來食，食幾日咯啊！這豬肉來倒食，食了毋會壞啊，就變，毋像來差一半个魚來啦，還大骨啊！起碼tepung sajiku. Apa ya tepung sajiku ya? 落手腳包啊？ 包啦。無落醬。 無，無落醬啊。啊，落，你biasa个隊友啊，你莫來拍啊，𠊎拍手，漚手啊。 Cuma rendamnya dia. Rendam mai. Ha? Rendam mai mesti. Cabai, mau bikin sambal, bikin sambal aku bisa makan cabai sebenarnya, tapi aku masih mau makan ini biasa. Setiap hari pakai ikan angin. Orang tua aja. 這擺無恁快，慢慢哦，走開吧。Jadi吧，恁樣去準備，用手注意。 這擺。 Memang musim kemarau, kan yang panas kan tuh. Kayak jauh. 叫煎佢吧。該堆係無弄啊，係吧？啊，這个分你看，兩半搣佢好食好食个啦。搣佢強食強食个啦。這粉你無langsung倒去吧，愛bertahap倒去吧。滷一下。分滷一下。Supaya佢吧，了夾夾啊。𠊎割了該油吧，生抽啊，該油生抽了，半年幾粒蒜結去洗啊，洗了了，啊，正落了粉啊。人係恁樣兩半煎个，asal你搣夾了哈。啊，這佢打搭都強个了。Hosana。毋係，雞胗啊，雞胗佢跟佢每堆跟有个雞油，你知雞油啊？佢每堆有雞油啊，你佢每堆油啊，佢每堆斷油啊，恁樣想下。好，佢每堆油，你莫來想下無食，佢有手隻壓梅。毋使放恁多油，啊，放半鑊嘛都夠。Hosana。Hosana。門關細來啊！恁大風个哇！ Hosana, Hosana, puji-Mu Tuhan. Hosana. 無買嘴用的，切的啊，切的食，毋知搣。啊，人家龍哥教你兩半搣，搣兩半搣。Hosana呀，Hosana，Hosana。莫慘死強一下呐。啊，你看。Hosana呀，Hosana，Hosana。慢火煎油啊，係咪慢火煎油啊？Jadi該下搣好了，自家炒了，炒了，炒了。啊，你看啊，這個啊，每擺這龍哥無分你ilmu，哈？每擺這龍哥，哦，佢煮麼菜，無分你看，仰般形个功夫哈？每擺𠊎恁含食。𠊎煎个雞啊？Berapa liter? Itu sisa itu, dah bensin tu. Sisanya nanti masukkan di motor. Motor tu bensin. Pokoknya sisanya masukkan ke motor. Rapat. Ya, simpan corong tu di situ. Pegang. Apa itu, Pak? Astaga, naga. Ya ampun, kalau bensin dah kena marah itu. Iyalah, biasa wah. Kamu ke mana? Bapak ke mana? Di angkut Robin. Hah? Bapak aku di angkut Robin. Angkut Robin? Di lokasinya kah? Ndak lagi kerja situ kah? Pindah mereka. Pindah ke mana? Entah, ndak tahu. Oh, katanya ada hasil tancak. Ah,這樣个啦，𠊎看下該樣个鐳啊，該bensin鐳啊。啊，該梅香啊！梅香个啊，langsung出梅啊！這你無重重纏佢哇，你輕輕撩佢，該會甪哇。仰式拍生得个哇？啊，仰強。煎雞堆啊，煎雞堆啊，雞堆啊！這肚包菜花，包菜，紅菜頭，都來炒大山椒啊哈。火無忒大了啊，這熟火都無恁大哇，潤潤个火啊。緊係煎佢哇。這色，該佢色一下赤啊，都好啊。啊。兩半會爛啊哈，兩半會爛啊，kawan。開落都會爛，你人撿到會痛苦啊哈。豆莢，鹽豆莢，公仔，啊，炒這打幾粒蒜米，變公仔大山椒啊，這都搣這插菜。盡著愛曉pintar masak哪，該老婆壞兜先啊，老婆番婆母先毋好小心啊，該細貨masak煮分佢食啊。盡著愛pintar masak咯。你問到做總統恁該無？做總統啊，愛曉煮菜啊，愛曉佮細貨洗涼啊，愛曉佮細貨洗屎朏啊，愛曉佮細貨掃毛啊，愛曉飼細貨食飯啊，該好做阿爸个人啊。做阿爸个人毋係單淨知脫褲放缽啊了。做阿爸个人愛曉佮細貨洗涼，佮細貨洗屎朏，佮細貨掃毛，飼細貨食飯。係該吂曉該兜了，你吂好講你做阿爸哪，吂曉煮菜了，你吂好講你做阿爸，該你吂得係曉做阿爸个人啊。該吂得死有做阿爸个人啊。做阿爸个人愛曉打男啊，愛曉徛久啊。該還無做阿爸啊？心愛淨知，淨知脫褲啊！心愛淨知，每日食啊飽淨知脫褲啊，愛知曉煮菜了啊！愛曉帶細貨了啊！雞公愛學帶子啊，了，kawan，𠊎講你聽。雞公愛曉學帶子啊！慢大火啊！驚怕番婆會無心無哈？驚怕番婆會有麼masalah、halangan，那樣个意思啊？啊，自家曉搣分細貨食，哈？做阿爸个人啊啦，樣樣佢都愛曉啊。像佢吂曉這兜東西吧，你吂曉做阿爸時啊。你吂曉煮飯，你吂曉煮菜，berarti kan你吂曉做阿爸，吂曉佮細貨洗屎朏兜啦，你吂曉做阿爸个人。曉做阿爸个人，佢樣樣佢都曉啊。打男啊，做bengkel啊，麼个東西都會做手啊。Kepadamu Tuhan。𠊎會激到你兜儕，𠊎樣講話，𠊎就會毋會啊。𠊎敢若樣講，做阿爸个人愛曉煮菜，做阿爸个人愛曉看細貨，做阿爸个人愛曉佮細貨洗涼，做阿爸个人愛曉煮菜，做阿爸个人愛曉飼細貨食飯，做阿爸个人愛曉佮細貨掃毛，做阿爸个人愛曉佮細貨洗屎朏，飼佢兩萬個个了。啊，該還無做阿爸啊？𠊎想毋會激到人啊，𠊎講了發大啊。乜還愛請脫褲啊？𠊎係講，𠊎講該个，該一個，一個貓，聽李路分你有啥聽个嘛？香。該種个𠊎就炒一包好啦吼，敢無？該個啦。毋係炒一包啊？你聽啊？你聽啊，你食。 聽啊，都蠻聽啊。 毋係啊？毋係炒一包樣啊，該炒兩包，你該菜恁多誒，該魚都還有誒。 哦，tapi燒酒該無食了啊。 啊，燒酒呀。毋會幾多人啊。𠊎意思𠊎毋會炒多啊，樣等燒酒啊，無食了个啊。Jadi，接炒手个，毋係炒手个哦。接炒手，毋係炒手个了，嚇。該魚都還，該豬肉還來多啦。無食啦，sayang啦。這把包菜花。Makan lagi。Kepadamu Tuhan, hanyalah Engkau yang layak kupuja. Sebenarnya該意思係恁好啊，cuman你兜儕啊，mungkin兜儕有部分人嘛salah menilai樣啊。𠊎會用做出分你兜儕看啊了。𠊎會用做出分你兜儕看啊了。Dalam arti啊，自家一隻家庭啊了，一隻家庭啊了。自家起一隻家庭啊，家庭啊了，自家相隨幫忙，相隨bahu-membahu你啦。莫等佢單儕做，家己又做沙龍，又煮菜分自家食，搞較曉，自家搣个話，自家𢯭手佢搣，搣強來啊。該robot都還未做事咯，毋係講人，robot啊都還未做事啊。莫弄到佢自家个番婆，自家又做大王爺樣了。係在世隻人類吧，人全部都袂好。啊，自家做到老公，曉幫忙佢𢯭手，佢𢯭手了，啊，都𢯭手搣好來，細貨𢯭手看好來，𢯭手牽帶佢，哈。有兜人恁多个番婆，單儕樣做做事啊，你相信無啊？因為佢老公無幫助到佢啊。𠊎意思係恁好啊，𠊎用搣分你兜儕看，cuman你兜儕各人各人个pandangan啊。有兜人家mungkin，哦，佢想愛自家做自家老婆个kuli个樣啊啦，該毋樣講，kawan。一隻家庭，一隻家庭啊，重啊，重个東西啊，切煞愛來幫手，幫手來共下來徛个啊。強个東西哇，在儕就愛幫手共下來鬥个意思啦。摎一包穀樣啊，一包穀，佢鬥毋起，也你兩儕來鬥佢，乜鬥起了啊。你就係樣講講。無騙你，恁多人啊，該番婆都做樣做做死个呀。該乜masalah麼个啊？Masalah佢正佢做了孽，人翹落去啊，人翹落去啊。Jadi吂出孽都做死了樣，這做死啊，做落風，得中風，嘎嘎咧咧樣來啦。愛𠊎啊，正有恁好思想來講有啥聽啊？𠊎毋係教壞你兜儕啊。這𠊎毋係教壞你兜儕，tapi這話自家在家庭肚个啦，就應該無錄到哦。你吾番婆，你應該做該做這，做該做這。老公都無做了，樣个哪啦？該樣恁大儕啦。該番婆人啊，你了，佢約一細伙了，毋係恁該哇。早一夜到天光無睡目，係啊，朝早朝晨早早䟘起，又愛煮菜，又愛煮飯分自家，又愛沖咖啡分自家，嘎嘎咧咧哈。像自家係吂本事像佢樣做啊？像自家係吂本事像佢樣做啊？又愛洗細伙个衫褲，又講佢洗把肚，佢抹毋知麼个東西，又講愛修補，又講愛彌補哈。又講愛教細伙叫，肚欄肚一夜到天光，又無睡目啊！自家係無本事像佢樣啊！你番婆人啊，自家愛𢯭手佢啊！教到番婆啊，毋免來打，毋免來罵，毋免來拍殺，毋免來布置，愛曉𢯭手幫忙的啊，還無該還無一隻家庭啊了，家無家庭啊！賺到有鐳拿兜分佢，佢會，佢賺有鐳啊，拿兜分佢啊，佢敢會買轉來，買轉來自家乜煮佢了，恁樣啊。佢門背買把掃剪毛，自家乜後尾理，恁樣啦。啊，這喊到一隻，立一隻家庭啊。你聽若龍哥講了，你永遠永久都毋會散家，你永遠永久了，都還有隻快樂啊，還有快樂好得啊。你聽若龍哥講了，tetap你無salah。雖然會食鹽了，食鹽傍山椒子了，都還有隻快樂。做人都莫自私吧，kawan。做人啊，都莫自私吧。做人了，肚量都愛放大來吧。啊，講你聽了，kawan。𠊎juga毋係毋食糜个人哇，𠊎juga食糜个人，𠊎juga食恁香个人，恁樣啦。等到今晡日啊，自家就曉知哇。所以上啊，有兜人佢會散家，家家咧咧，講家講家講咧哈，講毋知麼个無婚姻了，家家咧咧，該婚姻吧，該天主你吧，你吧愛單儕行了樣啊，靠你單儕兩半人了樣啊，這樣講。𠊎講你聽啦，人自私吧，人自私啦，佢就曉這世界恁痛苦个歇到。人會自私肚量放大，就一個kesabaran bersyukur樣啦。佢就曉一兩，佢知兩半還無快樂哦。大家愛合作咯，啊，係哇。無搞番婆人係會做事啦，無搞。做hot過頭啊，hot過頭會做事啦。人个robot啊，也會死啊，个robot啊。無人啊，該堆裡堆个就死火了，个咧咧就係啊。佢乜人啊，番婆人乜人，雖然別人个妹嫁分你，佢juga一隻人類一樣啊，佢juga會渴，佢juga會死啊，佢juga愛休息一樣啊。然後supaya啊，佢都佢賣bakso啊。哎，你愛落个大山椒啊？毋使。哦，毋愛落大山椒啊？像該人白沙个番婆人啊，其實屬於老白沙个咩樣啊？你看下啊，佢有尊重咯，食番婆人啦，佢真有尊重个咩啊？佢白沙番婆人啊，佢屬於係老白沙个咩樣啊？Aku bersorak-sorai kepadamu, Tuhan。做人係有一天理啊，做人係有一地理啊，做人係有一人道啊，做人係有一人情啊，做人係有一人腦啊。恁該無？這世界上有盡多人啊，tapi佢生人吂个樣形啊。恁多人曉交老公，恁多人曉交番婆，tapi對於家庭獨立个啊。所以佢兜儕个前途會恁短啊了，該前途會恁短啊了。啊，生下世樣形咯，想salah，行salah，趕salah樣个。𠊎講這句話時，講分了儕聽時，𠊎juga係經驗夠个人咯。𠊎經驗毋夠，𠊎毋曉講這話哇。啊，這種會變難來哈。你啊，自家你啊，自家都這駁馬兜走个。啊，這學有荷蘭樹葉，這荷蘭樹葉來種，兜走个，哈。啊，都下這駁馬了啊。下這駁馬放裡來。啊，伯講你聽，兩班煮菜啊。阿伯講你毋係教把你啊，你莫阿伯，伯樣講話啦。阿伯樣講話啦，阿伯毋係教把你多少啊，你莫阿伯啊。啊，這喊到立一隻家庭啊了。立一隻家庭，對於番婆子，對於細伙，個人阿爸，這雞堆啊，雞堆啊，雞堆哪會破粉？這下自家打幾粒蒜米來。Aku bersorak-sorai kepada-Mu, Tuhan. Hanyalah Engkau yang layak kupuja. 打包切下去啊，切下去啊。這蒜米皮乜愛个。放幾條，放幾條公子去。每隻人曉，每隻人曉教番婆啊，每隻人曉，每隻人曉養細伙啊，tapi牽帶佢這啊，最苦个啊。還無立啊，立隻家庭啊。Aku bersorak-sorai kepada-Mu, Tuhan。啊，這放裡來，加炒菜啊，這洗手淨愛放入去，較毋會難，kawan。Tapi你兜儕啊，吂講過了，曉像𠊎樣哇。吂講過你兜吧，曉像𠊎樣形哇。𠊎juga吂講過曉像你兜儕樣形哈。啊，𠊎吂講過曉搶哦，鳥沙，鳥沙吂講過曉搶哦，𠊎个話。啊，倒落去。啊，這放轉去。這食洗下个東西啊。啊，這下去。啊。這juga適量个包菜花啊。放滴滴水去啊。啊，會毋會爛啊？較難个東西啊，自家想來个啊。較苦个話，自家想來个，難較苦个，腦屎想來个啊。到人毋會搣話，兩半都苦。人毋會去搣佢啦，兩半都難啊。你會搣佢，無就會難个。較凍啊，分人家改下來，你想个。較凍啊，用个腳坐去改啊，係有條心啊啦，都還改下啦。較難个，較無條心。無一條心好搣，無條心來搣佢啊，樣啦。啊，該都較難咯。該苦个啦，如果係無條心來搣佢，啊，就超苦。Hanyalah Engkau yang layak kupuja。所以啊，龍哥講你聽啊，你龍哥講你聽，紅包龍沙銀个啦，自家啊，自家啊，毋係講懶人，毋係講強人啊，不過啊，不過啊，自家啊，愛學仰般來做人啊啦。啊，𠊎講你聽，人世界上係恁多樣人哇，佢曉做人吂、生人吂、變人吂啊，樣形啊。變隻人你免到恁乖哦。Hanyalah Engkau yang layak kupuja。搣好啊，啊，熟味又好食，細火又好食，飯泡又个又好食，自家單儕又个又好食，會別人來到都還又好食啊。𠊎一食飽吂，啊，吂食飯。啊，食了，cuman biasa-biasa拿菜拿哈，namanya菜東西啊。Penting kan有飯，penting有米。Penting个有米吧，哈？啊，係無米有菜乜無用啊。該菜一煮到都無米好食飯啊。兩儕人係煮到恁熟，係吧个？Aku bersorak-sorai kepada-Mu Tuhan。你強勢啦，你該對啊。試試啊。你對了，慢慢，真个慢慢。該對有兩開那年个年了那年落算佢哋那洗洗洗洗了哈。放滴滴黃薑个，落沙子菇，撈撈撈撈撈撈。推佢拎，推佢拎，撈撈撈撈撈，該佢就夾樣來煎，無好食个。你種了蒜米切那本你就恁香。你知kan，頭先你看，𠊎兩分買kan，清楚啲咯，咩學下，無學曉个無。啊，這較厲害了。Aku bersorak-sorai kepada-Mu, Tuhan. Hanya Engkaulah yang layak kupuja.哎呀，恁燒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 。啊，好啊哈。𠊎上頭房上三隻零月啊。𠊎屋下人話毋敢死啊，𠊎上去做事尋鐳个啦。乜死樣，別人家就你死樣啊。𠊎叔姆講，自家會做好好事，還有機會煮菜去佢食咯樣哈。佢無理，佢無理，佢當做，也係恁苦了樣哈。Jadi上下叫啥跟做啊，叫啥過啥。像𠊎係毋使人𢯭手啊，𠊎做𠊎个事，𠊎毋使人𢯭手啊。Tapi𠊎話本事𢯭手叫啥樣。Aku bersorak-sorai kepada-Mu, Tuhan. Eh, dek ah. Dek, mama mau dek? Enggak. Hah? Enggak mau. Jangan dulu. Eh, mama mau dek? Enggak. Pusing orang Belanda sekarang. 世界作戰啊，perang啊，明白啊？該Iran對Palestina戰爭啊。 Aku bersorak-sorai kepada-Mu, Tuhan. Hanyalah Engkau yang layak kupuja. 該爸媽愛搣佢先食飯先，該都講毋知買哦。Engkau makan ya? Udah makan. Banyak apa udah makan ayam dia? Sikat, sikat. Cara-cara itu sikat. Awas kau, masih hitam-hitam itu sikat. Sikat, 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 sikat. Guna nasi kau makan. Sikat yang cara-cara hitam itu bisa jatuh. Kemarin mama sampai tergelincir di situ, hampir keseleo kaki. Barang licin. Sikat bersih-bersih. 好啊。今日menu變魚，炒了，煎了。 Kau masak, nasi ada masak pada tu. 食飯咯。啊，好笑哈。 Racun apa dicampur dengan makanan memang olok-olok juga. 係咪？係咪？ Kau Ebola. 啊。 Apa campur dengan makanan beracun tu. 又無洗啊？無洗，兩萬年沒啦。又無洗啊？Ni ah, ndak masak kasih papi makan, dah besar kau ni. Harusnya perempuan lah yang masak ni. Udah bisa masak kah belum? Oi, oi. Hanya pada-Mu. Mamak tu. Hah? Mamak siapa yang nak makan ni? Ayam dia tak makan orang tua. 佢食麼个啊？ Ikan dia tak. 該青菜佢乜食啊？ Oh? 哦？Udah, kalau udah disikat mah udah. Udah disikat mah udah lah. Lihatnya. Ah. Yang itu tu, dekat api tu. Aku bersorak-sorai kepada-Mu, Tuhan. Hanyalah Engkau yang layak kupuja. 你看這龍哥一樣的，一天又無錯啊。一天這龍哥話無顧害你，你看這龍哥一樣就錯哪。日後你知就兩萬還無快樂啊！日後啦，你就知兩萬還無快樂了。這做隻男人係無自私哇，做隻男人係有志氣哇。男人無志氣啊，無志氣毋生家哇。女人無志氣啊，都生狸貓。你看這龍哥一樣咧，你就知日後咧，你就知兩萬還無快樂啊！你就曉得隻快樂就無難哦。就你曉得到該隻快樂咧，你毋怕噭咧，你毋怕噭咧，你就知，你知這世界个歇落啊，有隻意思个啦，毋會歇到無隻意思个樣。食下飯來先，自家。做人呢，有做有隻意思哇，係啊。這差這擺个魚啦，到這無食忒啦。Aku bersorak-sorai kepada-Mu, Tuhan. Dek ah, dek, mama mau dek. Masuk dari mana, keluarnya entah dari mana. Kau ni nanti anjing orang masuk ah. Dek, pintu tu ditutup. Nanti anjing orang masuk, dia makan itu, makan makanan ayam tu. Ha? Kak hama? Ha? Coba jangan dikasih ikan teri tadi. Mai. Mau ikan teri pun osin lah. Mai sudah. Masak bening tadi bang. 這種啲咧，無錯。 Oma, Oma, Mama, kadang tadi pagi belum makan orang tua tu. Nyanyi apa Mak Dedek tu? Mereka saso tancak, lubang lungkas saso. Ini apa ni, Mak? Dia ni pasang 30 gram. Kat mereka so tu baru, baru jak kemarin, mana bah orang bana, anak buah semua. 30 gram, bah? Ini bah baru di sini, mana bah? Baru 2 gram, 1 gram, baru tadi, bah, tadi ini, yang kemarin. Kemarin bah baru, bah. Oh, ya, bah, kita kan 33 gram. Eh, itu setek dengan mulutnya. Kawannya tu bah yang 1 gram dengan dia tu bah. Oh. Yang biasa bocor rambut sini tu kemarin dia bah, dia bilang. 23, 23. Dah beli minuman kaleng mereka dia tadi tu, berapa krek? Konyang, oh, kan mereka konyang. 無買kadang菜脯乾細脯，啥細脯乾你个食東西，食起都恁無頭。 那邊做就嘛成這個呀？啊？反正那就會來做。 那整個怎麼去了吧？Konyang, konyang jangan吧？Masalah. 啊。 Kali sih. Barangkali. Tapi dia bilang sih Lember pergi lagi. Dia ya, kan dia. Pergi 1 minggu. Itu tu cari payut cotek tiolang misalnya kan. Ada juga wang sopoi. Mai cunyuk meh hoa. 那是新的吧，哥？ 講你幹嘛？ Oma, dong gale baca ketawa juga. Icat. Bosan makan sayapnya, makan pahanya, bosan beli dogengnya. Lesi kung dogeng lah. 該尾个，該這樣个油啊，你拍啊，樣先袂臭啊，原來滷酸結啊。你樣煎嘛無煎。 Tapi kan tidak ada makan ya, langsung 煎好食。 還有香腸。這下鐳買東西會嚇死人啊，買東西去加個人無。春節該兩日忒久，鐳買4萬零噸啊，4萬零啊。 這油係高啊，佢運隻Palestina運對戰啊。這油kan dari運隻來，makanya這下買東西 這油都無忒，這油kan tak ada bahan, tak ada無貨啊。一kilo 2萬二。 這落perang dunia ketiga咯。 Lima berarti 60.000 ya? 22. Kalau 5 kilo berapa? 60 kan? Soco, ka am買5 kilo ka teremang買。Ka teremang還有幾盒買kon。不頭無了，無貨了啊。Ka Alfamart Indomaret還無落貨。本家裡擺無落，有這個講，無了个講。 麼个？ 無stok啊，出油啊。這bensin solar都會爛交。 Pertama, biasanya ndak putus,這下無了。 Untuk kan mulai ba, dia kan negara untuk kan, itu memang dari Iran salah kan jiu. Ke Iran對戰啊。 無搞个吼。沒有自己搞哈。 Iran Palestina對戰啊。Amerika了。 Biasa jogging sih anjut tahu dulu. 然後這informasi係有4000個嘛，sampai 4 juta。恁樣个分半無買驚到啊，愛屙忒到啊，除了愛當蓋吧，熟忒tapi當蓋吧，無熟， 不管。這水麼个啊？這kantong kantong air啦。 Ha, bahu dah berapa ah? Tapi tengah-tengahnya becek nasi. 忒多水。 Tepinya mentah. Antar lu. 該忒多水个粉嘛無滷啊，無奈滷啊。你還看我个牙本啊，那打開滷下去。好。你都講啊，佢麼个天氣用的？啊，煮過了，啊，水太多啊。我去滾下，但你用開滷啊，佢要滾啊，它不香。你滾啊啦，你用開滷啊佢，要滾出來，它不香。啊，你看，會為難兩班會講樣个哪哈？啊，先用心了講。你聽𠊎講啊了，你如果逼停了，無顧害你。𠊎等下叫，𠊎操作毋係，操作𠊎叫到等，去做𠊎都冷靜去做金。𠊎婆，𠊎本來人人做到，上頭風做，不要不做啊。有啲七九轉啊，七九轉啊，經常。阿包啊。要拿來煮啊，啊，給他先不要食哈。啊，也食沒食呀，食飽食飽也來做哈。你回來食个時候，該放下來噶？食飯食食了就放下來个人啊。食了飯又放下又去巴上聊了喂。冤枉哦，你兜人。佢你食飯了，要判佢你放啊。該人去問巴上你兜啊。𠊎說買雞肉又無食哇，魚又無食哇。其實係个青菜都真个炒喲，个炒，个包菜花，个荷蘭樹葉𠊎種个，種荷蘭樹葉，變魚，煎雞腿。𠊎這班人食飯全部都用手抓个，係食到好食全部用手抓，無用頭工个。Eh, malas ya main tu. Baru habis makan. Baru habis makan. Nya phone ah, nya phone ah, nya phone ah. 有笑啦，無笑啦，無笑，賣你哈。骨乜使抽了啊，米乜夠抽了啊。買東西乜妥當啊，車乜出忒了啊。自家跈去尋金尋鐳了啊。啊，骨乜使抽好了啊。你燒个賣哪裡行啊？啊？啊，等下飯點裝上來，點一包你幫啊，點一包裝來啦，一包个裝。等飯炸了，多燉了五六個去哦。這牛蛋燉骨燉手去啊。喂，買。 就煮了个煮，你放分晒个kandang，今日阿媽用雞啊，哦。放pindahkan个。今日阿媽放个雞子啊，對啊，對啊，該雞子跟阿媽放啊，放食了。 哦。 阿媽真多，就算阿媽撿啊，阿媽分佢吹啊，阿媽驚死个啦。 哦。 你真啊，算个，驚佢無忒，就較運動咯，你都無忒啊，無打算，無知啊。 無算，乜無打算。 你算个。該正北不要，給我正北不。 Kaki cun lah tai hi dah. Kaki cun lanju. Ya lah semua bawa mak kong jucut. Jucut kini kai lagi mak kong kini. Oh,